แต่เฮาผู้ใดมาฮอดมาเห็น ก็ถือว่าเป็นโชคดีของชีวิต ที่หลายๆ คนก็บ่ทันได้เคยมาคือกันเด้ หลายคนก็บ่ทันได้มาเห็นว่าปราสาทพนมรุ้งมันเป็นจั่งใด อาตมาขึ้นมาฮอดก็ล่วงขึ้นไปแล้วล่ะ เจ้าหน้าที่เพิ่นก็บ่อยากให้ขึ้นไป เพราะว่ามันมืด มันสิมืดแล้ว มันสิลงมาแล้ว มันสิอันตราย ซึ่งก็อันตรายจริงๆ อยู่ดอก หม่องเหยียบบันไดมันแคบๆ มันก็สั้นๆ อันผู้เฒ่าขึ้นไปก็คือสิลงมาก็ต้องมีบาดเจ็บ กว่าเฮาสิรอจนมันแจ้ง จนกว่ามันแจ้งมันสว่าง เฮาก็จั่งว่ากันใหม่มื้ออื่นเช้า อันสิเปรียบเทียบบรรยากาศของวันเวลา มีมืด มีสว่าง ก็บ่ต่างกันกับชีวิตคน ชีวิตหมู่เฮา ชีวิตสรรพสัตว์ ในโลกปัจจุบัน ชีวิตเดียวนี่แหละ ชีวิตในปัจจุบัน มันก็มีเวลาที่สว่าง มีเวลาที่มืดสลัวสลัว มีเวลาที่มืดจัดๆ เป็นจั่งใดแน่ ในเวลาที่มันสว่างไสว บ่ว่าสิเป็นกายก็ตาม ใจก็ตาม หน้าที่การงาน การเป็นอยู่ทุกสิ่งทุกอย่าง มันสะดวกสบาย คนในครอบครัว ลูกเต้าเหล่าหลาน สามีภรรยา มิตรสหายบริวาร ได้ดังอกดังใจ สุขภาพกายก็ดี สุขภาพจิตก็ดี ยิ้มแย้มแจ่มใส เอื้อเฟื้อเกื้อกูล ซ่อยเหลือแบ่งปัน บ่ระหองระแหง ทุกสิ่งทุกอย่างราบรื่นไปดังใจคิด ดังใจปรารถนา ลูกเต้าเหล่าหลานก็ว่านอนสอนง่าย เป็นคนฮู้ผู้ดี เรียนหนังสือหนังหาก็เรียนดีตั้งอกตั้งใจ คือทุกสิ่งทุกอย่างมันเป็นไปด้วยดีทั้งหมด อันนั้นก็คือกับความสว่างไสวข้างขึ้นของชีวิต มีโอกาสได้เข้าวัดเข้าวา ได้ฟังเทศน์ฟังธรรม มีโอกาสได้ประพฤติปฏิบัติ ฝึกฝนอบรมดวงจิตดวงใจของตน ก็มีแต่ความสงบร่มเย็น สติสัมปชัญญะทันต่ออารมณ์ บ่ว่าสิเป็นความโลภ ความโกรธ ความหลง ความอิจฉาริษยา มันเกิดขึ้นตามธรรมชาติ ให้เข้าใจเด้ ความโลภ ความโกรธ ความหลง ความอิจฉาริษยา น้อยเนื้อต่ำใจต่างๆ มันเป็นกลไกของธรรมชาติ เมื่อมันอาศัยกัน มีการกระทบระหว่างตากับรูป หูกับเสียง จมูกกับกลิ่น ลิ้นกับรส กายกับสัมผัส ใจกับอารมณ์ มันก็เกิดขึ้นเป็นธรรมดา เพราะสิ่งนี้มี สิ่งนี้จึงมี อาศัยกัน แต่ว่าสติสัมปชัญญะที่อบรมไว้ดี อบรมไว้เพียงพอมาทัน มันก็สามารถสลัดอารมณ์นั้นออกได้ วางอารมณ์นั้นเสีย เมื่อวางอารมณ์ได้ ใจก็บ่กอง บ่เกาะ บ่เกี่ยว บ่ยึด บ่เหนี่ยว ใจก็บ่เป็นทุกข์ อารมณ์ต่างๆ ก่อโตขึ้นก็ไหลผ่านคือก้อนเมฆ ซึ่งมันบ่เที่ยงอยู่แล้ว มันคือก้อนเมฆ คือก้อนขี้ฟ้า ตั้งเค้าขึ้นก็แตกสลาย ตั้งเค้าขึ้นก็แตกสลาย แต่ผู้บ่ทันได้เข้าใจ หรือว่าบ่ทันได้ฝึก บ่ทันได้อบรมดวงจิตดวงใจเจ้าของ อารมณ์หยังเกิดขึ้นก็ไปเกาะไปเกี่ยวเอาเป็นจริงเป็นจัง บางเทื่อเรื่องมันเล็กน้อย แต่คิดย้ำคิดย้ำทำจนมันกลายเป็นเรื่องใหญ่ ทั้งๆ ที่ควรปล่อยให้มันผ่านไปก็บ่ หลายๆ เรื่อง อาตมาเองนี่แหละสังเกต เห็นเรื่องราวบางสิ่งบางอย่างมันเกิดขึ้น โอ้ มันหนักแท้ เฮาคิดทบทวนโดยเหตุโดยผล มันหนักแท้ รุนแรงแท้ แต่บัดเอาเข้าจริงๆ บ่แม่น บัดประสบเหตุเข้าจริงๆ ประจันหน้ากันจริงๆ ความรุนแรงนั้นลดลงไปเนาะ บ่ต่ำกว่า 50-60 เปอร์เซ็นต์ เฮาคิดไปว่ามันสิหนัก มันสิรุนแรงถึง 70-80 เปอร์เซ็นต์พุ้นล่ะ แต่บัดเอาเข้าจริงๆ ประมาณ 40 30 น้อยนักน้อยหนาสิถึง 50 เปอร์เซ็นต์ที่เฮาคิดเอาไว้ คันเฮามองใจกลางๆ มองให้มันเป็นธรรมชาติ พอปล่อยก็ปล่อย พอวางก็วาง ก็เป็นจั่งซั้น แต่คันเวลาสติปัญญามันมาช้า มันมาบ่ทัน มันก็ทำลายเจ้าของ เบียดเบียนเจ้าของ เบิ่งดีๆ เด้ อันเว้าจั่งซี้ มันก็มีประสบการณ์สู่คน ญาติโยมเคยทบทวนเบิ่งบ่ เรื่องราวที่ผ่านเข้ามาในชีวิตเฮามีความวิตก มีความกังวล คิดว่าหนักแท้ ลำบากแท้ ส่วนใหญ่เนี่ย มันก็บ่เป็นจั่งซั้น พอเฮาตีตนไปก่อนไข้ ตีโพยตีพาย คิดหลายคิดมาก แต่เข้าจริงๆ มันก็บ่เป็นไปจั่งซั้น นั่นหมายความว่า ในเวลาที่ชีวิตมันเจริญ มันสว่างไสว ปัญหาต่างๆ มันก็น้อย หรือแทบบ่มีเลย จริงๆ ความทุกข์มันเป็นปกติ มันเกิดขึ้นตั้งอยู่ดับไป แต่ว่าเฮาปล่อยเป็นวางเป็น ใจเฮาดี ใจเฮางาม ทุกอย่างก็จะดีงามไปพร้อม แต่ก็ในบางเวลา มันก็มีความมืด ก็สลัวสลัว ในวิถีชีวิตการเป็นอยู่ การดำเนินไป ก็เป็นธรรมดา เดี๋ยวก็ว่าเจ็บว่าไข้ มีความเจ็บ ความไข้ ความผิดหวัง บ่ได้ดังอกดังใจ ตัวเฮาเองแน่ ลูกเต้าเหล่าหลานแน่ เพื่อนสนิทมิตรสหาย ทรัพย์สินสมบัติที่มีเกิดปัญหา เกิดปัญหาผุพังไปแน่ ก็เป็นธรรมดาอีก เฮามองให้มันเป็นกลไก กฎเกณฑ์ของธรรมชาติให้เป็นจั่งซั้น คันเวลาที่มืดเลยบัดนี้ มืดหนักๆ บ่แม่นมืดสลัว เจ็บป่วยอย่างหนัก โรคร้ายแรง หรือประสบเคราะห์ ประสบอุบัติเหตุ มันก็มีอยู่ บางครอบครัวนี่ป่วยพร้อมกัน ผู้ป่วยมี ผู้ไข้มี ผู้ประสบเรื่องราวมี ผู้ตายมี ในครอบครัวเดียวๆ นั่นเด้ ซ้ำแล้วซ้ำอีก อันนี้เฮาสิมองเป็นเรื่องหยัง บ่มีพระเจ้าดลบันดาล บ่มีพระพรหมลิขิต แต่เฮาเชื่อในคำสอนของพระพุทธเจ้าว่า วิบากกรรม ทำดีก็ย่อมดี ทำชั่วก็ย่อมชั่ว บุคคลสร้างกรรมอันใดไว้ก็ย่อมได้รับผลกรรมอันนั้น กรรมมันติดตามคือกับเงาตามตัว ญาติโยมเข้าใจจั่งซั้น กรรมมันติดตามเฮาคือกับเงาตามตัว กรรมดีก็ตาม กรรมบ่ดีก็ตาม แล้วแต่สิฮอดสิทันเฮาเวลาใด คือเมื่อมันมาทันก็มีอย่างเดียวต้องยอมรับ ยอมรับสภาพนั้น ด้วยความบ่อิดออด พอคันเฮาตีโพยตีพาย เป็นหยังจั่งต้องเป็นเฮา คือจั่งว่าเป็นจั่งซี้ มันก็สิโดนสองดอกสามดอก ครูบาอาจารย์เพิ่นว่า โดยเฉพาะหลวงปู่พุทธทาสเพิ่นสิว่า โดนลูกศรดอกที่สองเข้ามาอีก ดอกแรก คือความเจ็บ ความป่วย เรื่องราวต่างๆ ที่มันเกิดโดยธรรมชาติ โดยเหตุโดยปัจจัย แก่ก็ตาม เจ็บป่วยก็ตาม พลัดพรากก็ตาม ประสบกับสิ่งที่บ่พออกบ่พอใจก็ตาม แม้กระทั่งการจากไปของบุคคลอันเป็นที่รัก ผู้มีพระคุณทั้งหลาย อันนั้นมันเป็นเรื่องราวของธรรมชาติ คันเฮายอมรับได้เข้าใจสัจธรรม ก็ถือเป็นเรื่องธรรมดา ก็ทำหน้าที่ คันว่าเจ็บป่วยก็ดูแลกันไป ล้มตายก็จัดงานศพกัน ตามขนบธรรมเนียมประเพณีของตนของตน ด้วยความมั่นคง ตั้งสติให้มันดี แล้วก็พิจารณาว่าอันนี้คือสัจธรรม ทุกคนก็เป็นจั่งซี้ ยากดีมีจน คนดีคนชั่ว คือกันหมด แล้วก็เตรียมตัวไว้เสมอว่า มื้อต่อๆ ไปมันก็สิเกิดขึ้นกับเฮา นั่นคือมันโดนลูกศรแค่ดอกเดียว เพราะว่าเฮาเข้าใจแล้วก็ยอมรับสภาพนั้น แต่คันถ้าบ่เข้าใจในหลักธรรม เป็นหยังจั่งต้องเป็นคนในครอบครัวเฮา เป็นพ่อเฮา เป็นแม่เฮา สามีภรรยาเฮา ญาติเฮา คือคิดว่าจั่งซั้น เมื่อใจมันไปขัดขวางหรือบ่ยอมรับ สุดท้ายมันก็โดนดอกที่สอง จากทุกข์ของธรรมชาติร่างกาย แล้วยังมาทุกข์อุปาทานเข้าไปอีก คันจั่งซี้ก็คือ คนบ่ได้เข้าใจในสัจธรรมความจริง มันก็ฮู้อยู่เด้ เว้าได้ เล่าสู่กันฟังได้ แต่การเตรียมใจ การทำใจ ฝึกใจ มันบ่ทันพอ เพราะฉะนั้นญาติโยมลงวัดลงวา มีศรัทธาต่อพระศาสนา ปฏิบัติธรรมนำครูบาอาจารย์บ่อนหั้นบ่อนนี่ ใกล้ไกลก็ตาม คือเฮากำลังฝึก กำลังฝึก กำลังอบรม บ่มสติ บ่มปัญญา บ่มบุญ บ่มบารมี คันสติปัญญาบุญบารมีมันเต็มเปี่ยมแข็งแกร่งแข็งแรง ก็สิบ่ถืกลูกศรดอกที่สอง ถืกดอกแรก มันบ่มีไผหนีพ้น พระอรหันต์ก็ถืก พระพุทธเจ้าก็ถืก ศรดอกแรก แต่ดอกที่สอง เข้าไปหาพระอริยบุคคลบ่ได้ พระอริยเจ้าบ่ได้รับดอกที่สอง เพราะฮู้เท่าทันความเป็นจริงของโลกของสัจธรรม จั่งซั้นญาติโยมทั้งหลายที่เฮาเข้าวัดเข้าวากันเนี่ย เฮาบ่ได้เพียงแค่ว่ามาเฮ็ดบุญ มาสร้างบุญอย่างเดียว เฮาปรารถนาสติปัญญา ที่มาฝึกฝนอบรม อดทุกข์อดยาก ตากแดดตากฝนฮ้อนหนาว เสียค่ารถค่าเรือเดินทางไปไกลๆ เป็น 100 กิโล เป็น 1,000 กิโล หรือไกลกว่านั้น บางเทื่อถิ่มการถิ่มงาน ถิ่มรายได้เป็นพันเป็นหมื่น ผู้บางคนถิ่มเป็นแสน ถิ่มรายได้เป็นแสนเพื่อไปปฏิบัติ อยู่กับครูบาอาจารย์ไกลๆ ไปก็บ่แม่นได้ไปอยู่ม่วนอยู่สำบาย อาจสิฮ้อนบ้าง หนาวบ้าง ตากฟ้าตากฝน กลางดินกลางทราย แต่ว่าสิ่งที่ได้ มันมีค่ากว่านั้น แก้วแหวนเงินคำก็มีค่ามีประโยชน์ แต่ว่ามันบ่พาให้พ้นทุกข์ ดีบ่ดีมันเติมทุกข์เพิ่มทุกข์ แต่ว่าการได้ไปฝึกไปฝน ได้ไปอบรมบ่มจิตบ่มใจ มีสติมีปัญญา พยายามสิปลดเปลื้องเจ้าของออกจากปัญหา ออกจากความทุกข์อุปาทาน ความยึดมั่นถือมั่น สิ่งเหล่านี้จึงเป็นเรื่องที่น่าอนุโมทนาสาธุ ในสิ่งที่เฮากำลังเฮ็ดกำลังทำ เนื่องจากว่าชีวิตนั้นมันบ่เที่ยง มันไหลไปสู่ความแตกดับ ไปสู่ความพลัดพราก ไปสู่ความตายทุกเวลานาที ชีวิตบ่เที่ยง ความตายเป็นของเที่ยง ชีวิตบ่ยั่งยืน ความตายเป็นของยั่งยืน ผู้เชื่อศรัทธา มีความเชื่อ มีความศรัทธา มีความเคารพในสัจธรรมคำสอนของพระพุทธองค์ ก็จึงนำพาตนเองเดินบนเส้นทางของศีล บนเส้นทางของธรรมจั่งซี้ เป็นเรื่องที่น่าอนุโมทนาเด้ ผู้อยู่บ้าน ญาติโยมเฮาหลายๆ คน อยู่ทางไกลเพิ่นบ่สามารถมาร่วมกิจกรรมนี้ได้ กะทันหัน ก็ประกาศกันมื้อคืน มื้อคืนวานสองคืนเนาะ อยากมาร่วมแต่มาบ่ได้ เพิ่นก็รอคอย รอคอยว่าอยากเบิ่งบรรยากาศปราสาทพนมรุ้ง เฮาสิไปทำวัตรอยู่พุ้นบ่ ฟังเทศน์อยู่พุ้นบ่ อาตมาก็บ่ทันฮู้คือกัน มาเฮาก็มืดพอดี ก็เนื่องจากว่าบุคคลผู้มีศรัทธา เดินทางออกจากวัดก็คาดว่ามาฮอดนี่ประมาณบ่าย 3 แต่บังเอิญญาติโยมทางร้านซันไซน์เนาะ สันทรายคาเฟ่ อำเภอสำโรงทาบ จังหวัดสุรินทร์ เพิ่นได้ทราบข่าว ฮู้ข่าวว่าคณะเดินทางมา เพิ่นก็นิมนต์แวะไปรับน้ำปานะ น้ำปานะมันก็บ่แม่นน้ำปานะหยิบเอา หยิบเอา บัดนี้ก็มีการสั่งเอาตามใจชอบ ก็สิแล้วสู่คน นอกจากนั้นเพิ่นก็มีศรัทธา โดยบ่ได้ตั้งใจ เห็นเฮาไปเยี่ยมไปยามก็เลยอยากถวายพระพุทธรูป หินหยกขาวบริสุทธิ์จากประเทศพม่า ก็เลยได้ใช้เวลาอยู่หั่นประมาณชั่วโมงหนึ่ง ก็เพิ่นก็ดีใจ ผู้ไปเยี่ยมไปยามก็ดีใจภูมิใจนำกัน นั่นคือผู้มีศรัทธา ญาติโยมสู่คนคือกัน ผู้มีศรัทธาน่ะมันเป็นการสั่งสมเอาไว้ซึ่งเสบียง พร้อมอยู่เสมอ คือทหารนี่เตรียมรบ ทหารมีปืนมีระเบิด มีเครื่องมือในการรบ เจอข้าศึกเวลาใดก็เอาเวลานั้น ผู้ปรารถนาบุญอยู่ก็คือกัน คันเห็นครูบาอาจารย์หรืออันใดพอสิเป็นบุญก็พร้อมออกทันที คือลูกปืนของทหารคือตำรวจ นั่นหมายความว่า คนที่ใฝ่ในบุญในกุศลคือญาติโยม แม่นว่าสิตากข้าวตากน้ำ เวลานี้เป็นเวลาแห่งการเก็บเกี่ยว เมื่อยก็เมื่อย ง่วงก็ง่วง หนาวก็หนาว แต่ว่ามันก็ควรเสียสละความสุขความสะดวกสบายเหล่านั้น เพราะมันบ่ได้เกิดขึ้นซุมื้อ บ่ได้เกิดขึ้นซุเดือน เรื่องราวแบบนี้ โดนๆ มีเทื่อหนึ่ง เขาก็ถือว่าเป็นโอกาสดี นาทีทองของชีวิต ก็ได้พากันเฮ็ดกันทำเนาะ มื้อนี้ก็ถือว่าสมควรแก่เวลา อนุโมทนาสาธุ เพื่อสิเดินทางกลับ มันก็อาจจะมีผู้สินอนอยู่เลยอยู่บ่ บ่นอนเนาะ อำเภอบ้านด่านจักกิโลกลับไปนี่ 83 บ่คนใช่ 22 ใกล้ๆ หนองหงส์ล่ะ 70 กว่า นี่คือน้ำใจเด้ นี่คือศรัทธาเด้อ อนุโมทนาสาธุ มื้ออื่นเช้าก็สิบ่สวยปานใด บ่เช้าปานใดดอกเด้อ อาจสิขึ้นไปเบิ่งซะก่อน คิดหลุดตน ผู้สิเป็นครัวเนาะ ผู้สิเป็นแม่ครัวนึ่งข้าวนึ่งน้ำ อันที่ว่ามาซื่อๆ บ่เห็นนำเพิ่น เพิ่นสิว่าเด้เนาะ ก็อาจให้มันผู้สะดวกก็ขึ้นไปก่อน ผู้สิเฮ็ดกับข้าวกับน้ำ เฮ็ดซะก่อนตอนมันมืด ตะเว็นขึ้นจักหน่อย มันบ่ต้องยากดอก เพราะบ่ตาย ให้ขึ้นไปเบิ่งปราสาทในเวลาเช้าๆ อาจสิขึ้นไปนั่งสมาธิ คณะสงฆ์ขึ้นไปนั่งสมาธิเทิงพุ้น เพิ่นเปิดแต่เช้าบ่ เพิ่นขึ้นไป 7 โมง เจ้าหน้าที่บ่อยู่ขึ้นไปได้เนาะ ขึ้นไปก่อน เฮาบ่ได้ไปลักของเพิ่นดอก ไปนั่งซื่อๆ เนาะ พ่อออกเนาะ คือสิบ่ผิดหยังหลายติ ขึ้นไปนั่งซื่อๆ ไปเดินจงกรม ไปนั่งสมาธิ บรรยากาศเย็นๆ คือสิดีๆ เสียดายเนาะ ผู้เมือเนาะ ไปนั่งอยู่ในหั่น อากาศเย็นๆ สวดมนต์จักหน่อยก็ได้ แผ่เมตตา บ่สวดมนต์ก็พอสมควรกับแผ่เมตตา คิดว่าจั่งซั้นเนาะ เอาส่ำนี้ละ ขออานุภาพคุณพระศรีรัตนตรัย คุณพระพุทธเจ้า พระธรรม พระสงฆ์ อำนาจแห่งบุญกุศล คุณงามความดีทั้งหลายทั้งปวง ที่หมู่เฮาทั้งหลายได้สร้างได้ทำมา จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย ส่งไปถึงบิดามารดา ปู่ย่าตายาย ผู้มีพระคุณทั้งหลาย เพราะว่าผู้ที่ล่วงลับไปแล้วก็ตาม ยังมีชีวิตอยู่ก็ตาม ถ้ามีทุกข์ก็ขอให้ท่านทั้งหลายได้พ้นไปจากทุกข์ หากมีสุขก็ขอให้สุขยิ่งๆ ขึ้นไป สุดท้ายขอบุญกุศลเหล่านั้น จงสะท้อนย้อนกลับมาปกปักรักษา คุ้มครองญาติโยมสู่ผู้สู่คน ให้ได้มีสุขภาพกายที่สมบูรณ์แข็งแรง สุขภาพจิตที่สงบร่มเย็น อายุมั่นขวัญยืน เดินทางไปไสมาไสก็ขอให้มีความสะดวกปลอดภัยในที่ทุกสถาน ในการทุกเมื่อ มีสติมีปัญญานำพาตนให้พ้นทุกข์ โดยทั่วกันทุกท่านทุกคนเทอญ อ้าว รับพรเนาะ มาส่งให้พรพร้อมกัน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต อนุโมทนาสาธุ กราบพระพร้อมกัน เยี่ยม อะระหัง สัมมาสัมพุทโธ พุทธัง ภะคะวันตัง สวากขาโต ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบสามเทื่อ กราบ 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 มื้อเช้ามีพี่น้องชาวอำเภอบ้านกรวด เพิ่นไปจังหัน เพิ่นว่าไปแต่ตี 5 เพิ่นว่า เห็นอันลูกหลานข้างหลังนั่นหน้าตาคือเพิ่นมื้อเช้า ไปนำกัน เอ้า ผู้สิพักก็พัก อาจารย์ พรุ่งนี้จังหันกี่โมงคะ ก็สิประมาณจัก 2 โมงพุ้นนะ 2 โมงขึ้นไป 2 โมงครึ่งๆ พุ้นน่ะ บ่ เพิ่นฉันทั้งพุ้นครับ หอฉันเพิ่นอยู่พุ้น เพิ่นฉันอยู่พุ้น ครับ ศาลานี่เพิ่นฉันอยู่พุ้น เพิ่นฉัน เพิ่นฉัน เพิ่นฉันพร้อมเพิ่น มันสิลงมาจากพุ้นแล้วบ่ครับ ผมว่าสิท้าถ่ายรูปกันหลาย มันลงมาบ่ทัน มันค่อยเฮ็ดกับข้าวไป ครับ ครับ เอาสัก 2 โมงครึ่งก็ได้ครับ มันได้มาก ครับ เป็นอันว่า 2 โมงครึ่งแล้วเฮาตั้งหันเด้อ เฮ็ดกับข้าวกับน้ำก็บ่ได้ฟ้าว บ่ได้ฟั่ง หามีผู้มาสมทบเนาะ ปิดตัว สิประกาศจังหัน 2 โมงครึ่ง นี่เปิดอยู่ครับ ยังไม่ได้ปิด เอา หาพี่น้องชาวบุรีรัมย์ หรือว่าผู้อยู่ใกล้ๆ แถวนี้เนาะ อยากมาร่วมใส่บาตรจังหันนำ 2 โมงครึ่ง 2 โมง 30 2 โมงครึ่ง มาร่วมบิณฑบาต ใส่บาตรจังหันนำกันเนาะ สาธุ ก็จังหันแล้ว จังหันแล้ว ล้างบาตร เตรียมบริขารก็ไปโลดแล้ว เวลาเพิ่นก็บ่หลาย เพิ่นสิฟ้าวไปมีอบรมพานักศึกษาเพิ่นนำ ก็เลยเวลามันจำกัด มื้อนี้โยมเพิ่นนั่นถวายพระพุทธรูปหยก ก็ตั้งใจ เห็นเพิ่นมีศรัทธาแฮงๆ จั่งซั้น ก็เลยว่าจะเอาพระพุทธรูปเพิ่นไปไว้หม่องถางป่า กำลังสิเฮ็ดอาคารนั่นนะ อันแล้วอย่าขึ้นไปไว้เทิงนั้น มันเป็นบุญบักหลาย ไป เดินทางกลับเนาะ เดินทางปลอดภัยสู่ผู้สู่คน ขี่รถลงเขานั่น ระวังแน่ อย่าฟ้าวเด้ บันดาลบ่กลับอยู่นำ ดีแล้วเนาะ มาไกล มาไกล สาธุ น้องหงกลับอยู่บ่ ไกลคือกันนี่ นั่น สาธุ สาธุ เอ้ย ดี ดี ประโคนชัยใกล้ๆ 20 โลหนึ่ง ไปนอนบ้านพุ้นละ มันดี ไปเฮ็ดกับข้าวเนาะ ไป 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 ตาเต้นอยู่นำเด็กน้อยพุ้นเด้อ เต้นมาไปนอน ไปเอานำเด็กน้อย บ่ มื้อเดิกมัน ยูงมันสินอนคือกันบ่